మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. కృష్ణా వరదలు వచ్చి విపరీతంగా నష్టపోయి విజయవాడ నగరం 1,50,000 మంది నిరాశ్రయులయ్యారు. వారందరికీ సహకారం అందించాలని మన ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారి పిలుపు మేరకి రాష్ట్రం నుంచి, ఇతర రాష్ట్రం నుంచి, ఇతర దేశాల నుంచి కూడా వరద బాధితులకు సహాయ నిధికి ఫండ్స్ పంపించడం జరిగింది. దానిలో భాగంగా మన భీమవరం నుంచి కూడా వరద బాధితులకు సహాయం అందించాలని పిలుపునిస్తే ఛాంబర్ ఆఫ్ కామర్స్, దాని అనుబంధ సంస్థలు, ఇతర సంస్థలు అందరూ కూడా సహకరించి ఈరోజు 94,30,200 రూపాయలు సహాయ నిధికి భీమవరం నుంచి దాతలు ఇవ్వడం జరిగింది. అలాగే ఒక దాత 2 లక్షల రూపాయలు ఇవ్వడం జరిగింది చెక్కు. ఒక దాత 1,11,011 రూపాయలు ఇవ్వడం జరిగింది. ఒక దాత 11,469 రూపాయలు ఇవ్వడం జరిగింది. అంటే సుమారుగా 2 లక్షలు తక్కువగా ₹1,00,00,000 సహాయం మన భీమవరం నుంచి సీఎం రిలీఫ్ ఫండ్కి ఇవ్వడం జరుగుతుంది. దీనికి సహకరించిన దాతలందరికీ కూడా మనస్ఫూర్తిగా అభినందనలు తెలియజేస్తూ, ఇది కాకుండా మన భీమవరం నుంచి కొన్ని విద్యా సంస్థలు, కొన్ని వ్యాపార సంస్థలు కలెక్టర్ గారి ద్వారాను డైరెక్ట్గా ముఖ్యమంత్రికి పట్టుకెళ్ళి ఇవ్వడం జరిగింది. భీమవరం నుంచి కోట్లాది రూపాయలు సీఎం రిలీఫ్ ఫండ్కి ఇవ్వడం జరిగింది. భీమవరం నుంచి వరద టైములో సేవా సంస్థలు అన్నీ ముందుకు వచ్చి భోజనాలు, ఆహార పదార్థాలు పంపించడం జరిగింది. చాలా ఎక్కువ మొత్తంలో భీమవరం నుంచి పంపించడం జరిగింది. ఏ ఇబ్బంది వచ్చినా, ఏ అవసరం వచ్చినా, ఏ పని వచ్చినా, ఏ సహకారం కావాలన్నా మన భీమవరం నియోజకవర్గం ముందుంటది. దానిలో భాగంగా ఈ సహకారం చేయటం జరిగింది. నా దగ్గరకు వచ్చింది 2 లక్షల తక్కువ ₹1,00,00,000. నా దగ్గర రాకుండా తిరుమల స్కూల్ వారు 50 లక్షల రూపాయలు డైరెక్ట్ గా సీఎం రిలీఫ్ ఫండ్ ఇచ్చారు. ఆనంద ఫంక్షన్ వాళ్ళు 50 లక్షల రూపాయలు ఇచ్చారు. అలాగే బీవిరాజు కాలేజీ వారు 25 లక్షల రూపాయలు ఇచ్చారు. ఎస్ఆర్కే ఇంజనీరింగ్ కాలేజీ వారు 25 లక్షల రూపాయలు ఇచ్చారు. ఇవన్నీ కూడా డైరెక్ట్ గా సీఎం గారికి అందిని ఇప్పుడు మన ద్వారా అందేది ₹1,00,00,000. ఇది కాదు, భీమవరం నియోజకవర్గంలోని భీమవరం, గునుపూడి, రాయిలం, చినమెరం, తాడేరు, కొవ్వాడ అన్నవరం గ్రామాల్లో రిజిస్ట్రేషన్ వాల్యూస్ విపరీతంగా ఉన్నాయి. ఉదాహరణకి భీమవరంలో ఎస్ఆర్కే కేజీఆర్ఎల్ కాలేజీ రోడ్లో అగ్రికల్చర్ ల్యాండ్ అక్కడ గజామణిలో ఉంది. అంటే ఎకరం 10 కోట్ల రూపాయలు రిజిస్ట్రేషన్ వాల్యూ ఉంది. అక్కడ మార్కెట్ వాల్యూ 2 కోట్ల రూపాయలు ఉంది. అలాగే తాడేరులో, అలాగే చినమెరంలో, అలాగే రాయిలంలో, అలాగే కోవాడ అన్నవరంలో ఈ రిజిస్ట్రేషన్ వాల్యూస్ సర్వే చేసి కలెక్టర్ గారు, రిజిస్ట్రార్ గారు, రిజిస్టర్ ఆఫీసు ఆర్డి గారు వీళ్ళందరూ కూడా సర్వే చేసి ల్యాండ్ ఒరిజినల్గా అగ్రికల్చర్ ల్యాండా కాదా, అది సైటా అనేది సర్వే చేసి అగ్రికల్చర్ ల్యాండ్ అయితే రీజనబుల్ రేటు, అక్కడ ఉన్న మార్కెట్ రేట్ ప్రకారం రిజిస్ట్రేషన్ వాల్యూస్ వేయాలని ఈ రోజునే రిజిస్ట్రార్లు ఇద్దరిని కూర్చోబెట్టి మాట్లాడటం జరిగింది. త్వరలో కలెక్టర్ గారి దృష్టికి కూడా తీసుకువెళ్ళి ఈ రిజిస్ట్రేషన్స్ విషయం మీద డిస్కషన్ చేయటం జరుగుతుందని చెప్పి తెలియజేస్తున్నాను.